នៅទីបំផុតពូនេះត្រូវតែចាញ់គណៈបកសង្គ្រោះជាតិជាមិនខានពីព្រោះសង្គ្រោះជាតិតំណាងឲ្យសេចក្តីសង្ឃឹមកិត្តិយសនិងភាពថ្លៃថ្នូររបស់ខ្មែរទាំងមូលនេះជាសម្ដីរបស់លោកសំរងស៊ីបាទឥឡូវនេះនាងជាទីមេត្រីដោយដែលបានជ្រាបហើយគណៈបកសង្គ្រោះជាតិបានប្រារព្ធសមាជវិសាមញ្ញរបស់ខ្លួនកាលពីថ្ងៃ2ខែមីនានេះ ដើម្បីរៀបចំរចនាសម្ព័ន្ធថ្នាក់ដឹកនាំគណៈបកនិងដាក់ចេញនៅយុទ្ធនាការសំខាន់មួយចំនួនដើម្បីឈានទៅរកជ័យជំនះក្នុងការបោះឆ្នោតជ្រើសរើសក្រុមប្រឹក្សាឃុំសង្កាត់នៅថ្ងៃទី4ខែមិថុនាឆ្នាំនេះនិងការបោះឆ្នោតសកលអាណត្តិ6ខែកក្កដាឆ្នាំ2016ខាងមុខបានសមាជវិសាមញ្ញនោះដូចខ្ញុំបានជម្រាបហើយបានជ្រើសតាំង លោកកឹមសុខាជាប្រធានគណៈបកសង្គ្រោះជាតិចំនួនលោកសំរងស៊ីដែលបានលាលែងពីតំណែងហើយក៏បានជ្រើសតាំងអនុប្រធានគណៈបកបីរូបថែមទៀតគឺលោកអេងឆៃអៀងលោកប៉ុលហំនិងអ្នកស្រីមូសុកហួបាទសូមជម្រាបថាចំពោះអនុប្រធានទាំងបីនេះពុំមានលេខរៀងទេចង់ហៅអ្នកណាមុនក៏បានបាទប៉ុលហំអេងឆៃអៀងមូសុកហួប៉ុលហំអេងឆៃអៀង ឬប៉ុលហំមូសុកហួអេងឆៃអៀងបាទអត់មានមួយពីរបីអីទេមានគេប្រាប់មកអញ្ចឹងបាទថាមានយោសាក់ស្មើគ្នាបាទនៅក្នុងសមាជនេះដែរលោកកឹមសុខាបានថ្លែងជាសាធារណៈថានៅពេលគណៈបកសង្គ្រោះជាតិដឹកនាំរាជរដ្ឋាភិបាល ក៏មានគម្រោងទម្លាក់ថាវិការ50ម៉ឺនដុល្លារក្នុងមួយឃុំជារៀងរាល់ឆ្នាំដើម្បីឲ្យឃុំអាចអភិវឌ្ឍដោយនៅទីក្រុងដែរបាទការទម្លាក់ថាវិការ50ម៉ឺនដុល្លារសម្រាប់មួយឃុំមួយឃុំត្រូវតែគណៈបកសង្គ្រោះជាតិមានអំណាចដឹកនាំរាជរដ្ឋាភិបាលព្រោះត្រូវអស់ប្រាក់ច្រើនបាទមានឃុំទាំងអស់1646មានសារប្រាំដូចខ្ញុំបានជម្រាបទេ ដូច្នេះត្រូវចំណាយថវិកាជិត1,000,000 ដុល្លារបាទខ្ញុំសូមជម្រាបពីគោលនយោបាយអាទិភាពប្រាំចំណុចរបស់គណៈបកសង្គ្រោះជាតិក្នុងការពារសិទ្ធិនិងលើកកម្ពស់ជីវភាពប្រជាពលរដ្ឋនៅតាមឃុំសង្កាត់ជូនស្ដាប់ម្ដងទៀតបាទពាក្យស្លោករបស់គណៈបកនេះគឺដូមេឃុំបំរើបកដាក់មេឃុំបំរើរាស្ត្រជំនួសវិញ คือเมคุมរបស់គណៈបកយួនបង្កើតគណៈបករបស់ហ៊ុនសែននេះជាមេឃុំដែលបំរើតែបកទេបាទដោយពួករដ្ឋមន្ត្រីពួកតុលាការសេសីសប្ដងថ្ងៃហ្នឹងបំរើតែបកដូច្នេះគណៈបកសង្គ្រោះជាតិនឹងមកដូរឲ្យបំរើរាសវិញទៅត្រឹមត្រូវបាទពីព្រោះកម្ពុជាជាប្រទេសប្រជាធិបតេយ្យបានលើកថារាសជាធំត្រូវបំរើរាសមិនមែន ជិះជាន់រះដោយសពថ្ងៃនោះទេបាទខុសសន្លាស់ល្មមខ្មែរយើងគួរតែក្រោកឡើងបាទបាទតើនេះគឺជាគោលនយោបាយមួយគេនឹងពង្រឹងសិទ្ធិអំណាចរបស់ប្រជាពលរដ្ឋផ្ដល់ឱកាសឲ្យក៏លើកទឹកចិត្តប្រជាពលរដ្ឋឲ្យបង្កើតសហគមន៍ផ្ដល់យោបល់វាយតម្លៃនិងចូលរួមធ្វើសេចក្តីសម្រេចនានាក្នុងឃុំសង្កាត់ពីរគេលើកកម្ពស់ជីវភាពប្រជាពលរដ្ឋនិងអភិវឌ្ឍ ការពារកម្មសិទ្ធិដីធ្លីស្របច្បាប់របស់ប្រជាពលរដ្ឋនិងមានចុះហត្ថលេខាលើការវិនិយោគឬសម្បទានណាដែលប៉ះពាល់ដល់ផលប្រយោជន៍ជាតិនិងប្រជាពលរដ្ឋសប្តាហ៍នេះវាធ្វើឲ្យអ្នកស្រុកនឹងគ្នាវេទនាខ្លាំងណាស់ព្រោះរដ្ឋាភិបាលអាខ្វាងអត់រវល់ទេ សូមឲ្យតែបានលុយមកសញ្ញេថ្លៃទឹកប៊ិចថ្លៃអីបានពួកវានឹងក្រៅពីនេះក៏មានការប្រឹក្សាយោបល់និងផ្ដល់ព័ត៌មានជូនប្រជាពលរដ្ឋពាក់ព័ន្ធនឹងការខ្ចីបុលនិងទីផ្សារកសិផលហើយអភិវឌ្ឍនិងវិនិយោគដោយផ្ដល់ផលប្រយោជន៍ជាអាទិភាពដល់ប្រជាពលរដ្ឋក្នុងឃុំនិងសង្កាត់ 3. សេវាសាធារណៈគេនឹងផ្ដល់លិខិតស្នាមផ្សេងៗដោយមិនរើសអើងស្អាតស្អំនិងទាន់ពេលកំណត់បង្កើតមូលនិធិសម្រាប់ជួយជនងាយរងគ្រោះ 4. ស្ដីពីសន្តិសុខគឺនឹងពង្រឹងប្រសិទ្ធភាពនិងលើកកម្ពស់
การเงินนโกบาลดำเบิคุมสังกัดประกอบด้วยสวัสดิภาพขมิ้นเกลืองเงี้ยนหนึ่งขมิ้นอำเภอหังสาบัดเฟอร์บ้านเบียประสานะนางงานเตรียมจัดเรื่องปุกรลุยนั่งไอ้อ้อพรำวิมัชกาโกนโยบายธนาจิตสำหรับคุมสังกัดคือวิมัชกาอำนาจประกอบสิทธิ์อำนาจเพื่อสกเรสมรจัดขนงการอภิวัตคุมสังกัดวิมัชกาทวิกาเราทวิกาอย่างติด 50,000 ดอลลาร์อเมริกสำหรับคุ้มสังกัดหนึ่งมวยหนึ่งมวยขนมบุชนำมีสมาดึงประมาณแบบเพย์เพียร้อยในทวีการจีดวิมัชกาเซวาสาธารณะขนมวิสัยอาทิเพียบโดยจะอบรมสังคมกัจประปันตึกสะอาดเพลคุ้มสังกัดหนึ่งดาวเนี่ยจุ่มเนียนไปใจกันเตะทางกะศึกกรรมในสุขภาพบาล เอาลุ้นในเนียงกิติเมตรัยขนมปนมันไงมองนี้อาควางโดยเจือปุลดวดหรือก็ปุลกุนโตหรือชูกยังมีสีจานบ้านบ้านเธอกาเวประหาคลั่งคลั่งตลอดสารัดอเมริกตูนตูนวิเคราะห์คลั่งดาวสารัดอเมริกมันโปร่งลุบบ่มนอลจ้าตั้งแต่ปีสมัยสาธารณรัฐขมายระบอบโลกสินาประมุขนนนลได้สัตย์ไงนี่รวมอยู่มวยหนึ่งกาประ ได้แจ้งแต่การลางแอชชอปโชว์เมียนดำไลสรบดาวเตอร์พรัมโรยเลียนดอลลาร์ให้นุบ้านเขียนบ้านบ้านจุ่มเรียบปิดไงมุนหายท่าหุ่นแสนบ้านประกันยกจุ่มโฮเจ้าโกนบ่มนอลกลุ่มร้อจุ่มเปียลุยเกย์ไอ้เนื้อจระลองค้ามด่ามันจะบ่มนอลเตี้ยบ้านเธอรึแบบหนึ่งบ้านหนึ่งเมียนเนี่ยนาเกย์ไอ้เชยลุยเราเป็นละนาคต ไอ้ประกอบให้จมูกเกี้ยสำหรับเกี้ยมันอ้อเจ้าตามเตียนลุยยมเตียนนะจมจมเรียบเอื้องปัญหาวันนั้นแต่นั่งอ่ะแต่เชื่อมันบานเลือกตอนเลือกสำนักพลอยกาตือประเทศเนเธอร์แลนด์ทำไมอยู่บ้าอเมริกโดนัลด์ทรัมป์ดำไปไอ้ลูกผมโดนกาบุชีเรื่องไอ้ประเทศก่อใบตีเละเลือกกับบาลกาบุชีไอ้กาบุชีต้องลุยเตียนเนี่ยอันนี้ไฟเตียนลุยไว้มันดังท่าประเทศเนเธอร์อย่างมัน ถ้าประเทศเขาเปิดจังอ่ะนะเกยโยกอบใบมาแต่เละเลยกบาลเฮ้ยเกยมาเตียนลุยอะเยอะซองดาวเยอะมาตอนวันซองแผลพายไหมถ้ากับเอาใจลุยมันเอาใจที่เขาเบียนใส่ตะกี้ผมปืนเพื่อร้อยเอาเมียนไอเอาไม่โจลมารัวจำไหนที่อ่อนไอเอาไม่เขาเวียนเหมือนงอบเข้ามาได้สับไงนึงหุ่นสายกับปุ่งตายเธอตรับตาม ประเทศในตุรกีดูเตะเตะหรือบอฟิลิปปินส์มาไอ้เคยดูเตะเตะแต่ยกจัดเจนยกจัดรัสเซียแล้วนั้นหุ่นสั้นก็เธอตามได้ไอ้จังมังกราบเนี่ยนะก็บานใส่หนึ่งเจ็ดเกนะปราปีอักกระอักกระดันเนี่ยตะเต้เหมือนคลาดบ้านหุ่นสั้นมันดังครวนซาเตทาสารัฐอเมริกเกมันโปร่งลุบบ่มนอลเจ้าหนึ่งเพราะกิตุกสำหรับดะสมเปียด เอาเวียกรุบสิทธิ์มนุษย์นั่นเฟื่องครวนไอซ้อมจะไม่ดังน้ำประเทศพิจิตรไปไต่สารัฐอเมริกเกมันจุนตบหมอกบังไอจมวยหนึ่งกองตบมากระยักอะไรบ้างกลุ่มร้อหุ่นแซนไอหนุ่มตียังเคยให้ท่าหุ่นแซนกับปุ่งแต่ปลุยบารมหนึ่งกาดักขมายกันแต่จราอ้นกิชบคอนโทรเวียโปรเวียมินสมอตรังหนึ่งขมายมินกาเปียพอลประโยชน์ขมายแต่ เวียบายจิกาเปียพอลประโยชน์ครูซาเวียปะปัวเวียให้หนึ่งพอลประโยชน์ยุ่นเจือจะไว้เริ่มใบกระบาลเวียนตัววิ่งลุนในเนียงเลนชงเอาอยู่ไว้ท่าให้ระไว้บันจิกขมายมันอาจกำโตรอเมดักน้ำเดริชานรูปนิบานแต่งนี่ได้สำคัญจริงเก๋คือเวียเจียยองยุ่นได้ครวนเวียบันตะตัวสารเพียถาเมียนยุ่นเริ่มใบกระบาลเวียเราต่อดับเมินเนี่ยนุ่ง ยังส่งไปเยอะได้ตามเพราะถ้าจะมาไปเยอะตามเตยตามมาบ่ตามเตยตามมาอย่างไรเยอะตามอันเยอะเอาไปเยอะจนขมายมันน่ะกองตัวเวียดนามในกัมพูชาเชียงดับเบิลเนี่ยเชื่อมายองเวียดนามเจริญจำไรนะบักมาเราแต่กัมโตรอามนุกุมรัวอัตบาดโดยอักควางหุ่นสายนิติดกาบาอย่างดังสบายแต่หายท่าเวียคือเจียยองเล็ดกูดยูนิชแนนุเกตยโยเชื่อขมายเราบอกอ๋อโลกเนี่ยเนียงแต่เรากัมโตรเวียนั้น ตัวอินาอาหารอายองเนี่ยนะมันอายองตัวอายองอาซาหมวยได้เมียนประวัติอากระซูปูจมวยหนึ่งกัมพูชาเยอะ
សាយួននេះវាចាំតែលេបកម្ពុជាតែប៉ុណ្ណោះយើងដឹងថាហើយថាអាមេដឹកនាំកម្ពុជារបស់វាគឺហូជីមីញបានធ្វើមរតកឈាមទុកឲ្យមនុស្សយួនទាំងអស់ដោយវាហាមយកខ្មោចរបស់វាទៅបញ្ចុះដរាបណាយួននៅលេបកម្ពុជាហើយខ្លាចទៅជាខេត្តមួយទៀតរបស់វាមិនទាន់បានទេនោះពួកអញ្ចឹងរាយយួនទាំងអស់នេះវាអាក្រក់សម្បំណាបាទ អត្រឹមស្ដេចសៀនុដែលឆ្លក់អាកោកទីប្រពន្ធយួនរបស់ព្រះអង្គយ៉ាងងប់រហូតដល់ដាច់ចិត្តដើរចោលប្រពន្ធខ្មែរដល់ទៅ15នាក់ផ្សេងទៀតនោះព្រះអង្គបានសម្ដែងសាមគ្គីធម៌អន្តរជាតិជាមួយនឹងយួនព្រះអង្គបានស្រែកជេរពួកអាកន្តូបយ៉ាងរញ្ជួលចិត្តបាទសូមស្លាប់ពួកយួនជាបានរំលឹកឯកកម្មហ៊ុនសែនថាខ្ញុំជួយយួនរហូតដល់អស់រាជបល្ល័ង រហូតដល់ទៅពួកឡុងម៉ៅសេរីមតៈអិនតាំចេងចាក់ក្រពាត់យកអាមេរិកាទម្លាក់ខ្ញុំយកខ្ញុំទៅជំរះដែលខ្ញុំជាអ្នកតែហាជាតិខ្ញុំជួយយួនដោយសារតែយួនប្រយុទ្ធយកឯករាជ្យឲ្យមានទំពុំខ្លួនហើយចង់ឲ្យមានទំពុំខ្លួនបានរួមរងគ្នាជាក្រុមមួយគឺយកនាមខាងជើងយកនាមខាងត្បូងយួនជាមនុស្សកាហ្វេវាជាកាហ្វេអកតញ្ញូប្រមាថខ្ញុំ មងៃមងៃនិយាយអស់អើយមិនចេះកាប់ឥឡូវនេះនាងមានស្ដាប់ជាក្រុមប្រមាណសត្រូវសំខាន់របស់ខ្មែរគឺយួននិងសៀមខណៈនេះសៀមកំពុងមានបញ្ហាផ្ទៃក្នុងពាក់ព័ន្ធនឹងការបដូររាជបាទស្ដេចម្អងសោយទីវងគាត់ទៅហើយស្ដេចថ្មីឡើងសោយរាជដែលមិនតាន់បានធ្វើរាជាភិសេកនៅឡើយព្រោះរងចាំការបូជាព្រះស័ព្ទសិន ហើយនឹងមានបញ្ហាជាច្រើននៅស្រុកសៀមសប្ដងថ្ងៃនេះមកអំពីគ្រប់គ្រងដោយអំណាចផ្ដាច់ការដែរគឺខាងយោធាបាទនឹងហើយថាពួកនាយករដ្ឋមន្ត្រីប្រយុទ្ធចន្ទអូឆាយនិងក្រុមហ៊ុនគាត់នឹងបានធ្វើរដ្ឋប្រហារកាលពីឆ្នាំ2014មកនោះសៀមមិនតាន់បានលុកលុយចូលស្រុកខ្មែរហើយនៅបណ្ដោយឲ្យខ្មែររាប់សែនហើយតួលេខខ្លះនឹងថាដល់ទៅជាង1,000,000នាក់ ហូចូលទៅស្វែងរកការងារធ្វើនៅស្រុកសៀមទៀតផងបាទប្រកបណាស់បញ្ហារវាងខ្មែរនិងសៀមនៅតែមានតែបាទប្រៀបធៀបទៅនឹងវិសាលភាពនៃអំពើឈ្លានពានរបស់យួនហើយមិនប៉ុន្មានឡើយដូច្នេះបញ្ហាធំរបស់ខ្មែរដែលយើងកំពុងតែប្រឈមមុខគឺយួនដែលបានរុករៀនទន្ទ្រានចូលមកតាំងតពីឆ្នាំ1930 30ប្លាយឆ្នាំដែរហើយអរលោកនេះនាង เรื่องนี้ยืงต้องออกเนี่ยดังถ่าเมียนยุนเลยล้ำครองสังคมขมายนั่งจราหน้าย่อมชงอลได้ขมายในครองรัฐบาลเดริชานก็ได้ขนองกองโยตะโพลเคมระภูมินก็ได้ย่อมชงอลให้ก็เก่าแต่เกนเอาสงิมสงัดหาดูจีเอ็ดเมียนเอาไว้การล้างซอกอัดบารัมจุมพัวมุกวัตเตเมียนมนุษย์ยุนรับเลียนเนี่ยได้บานโฮโจมาเอาได้เมียนอักควางนึงเมดักนำ จังไรระบบคณะปะประชาชนจังไรได้ยวนบานบังการนึงอนุญาตเอาโจรเมาส์นึงแบกได้เอาเมียนสไรเพียบของการรณรงค์หายก็ครุบโครงปัวเวียตามระยะสมาคมยวนระบบเวียมันข้อปีสมัยได้ยวนบานสมสดัดใจเจธาทีปีครุบโครงปัวเวียเนากลุ่มปองกระใบเปรย์นกโกปีอัตยตะการุไล ถ้าพวกเมดังนำคณะปะประชาชนจะขมายหรือจะยุ่นโรนเนียงซัวเมื่อบางครั้งบางพิเศษสาคเนียจะมวยนักบอลโอนขมายจอลสโลกมวยจำนวนดาวมินเมนเจียสมาชิกหรือก็เจียมนตรีหรือบางคณะปะสังกัดเชียร์หรือเอาไว้นู่นเต้ไอ้ก็โยสราบเนียถ้ายืงขมิ้นจุ่มเรือไว้กล่าวปีบรรทออมเปียวเนียวไอ้ขมายขนมสโลกโลกสมรกโจลบอชนาวไอ้คณะปะสังกัดเชียร์ แต่งขนงกาบอชนาวกรมประชาคุมสังกัดไงบุญมิถุนาขังมุกนี้จิตดาวนี้หนึ่งขนงกาบอชนาวจีดชนาวสกอลนอทไงอาทิตย์ที่มาไปปีกะกระดาปีปันดับประบายลุนเนียงคลาอายเจ้าทาขยมบานแต่ปัญญุบองโอนขมาเอาเตอร์บอชนาวคนไออัตเตอร์ไอเกธาบะบอตหายเนี่ยจำนั้นคือยวนเธอไม่ไอเธอไม่แบบขยมสมตัวสารเพียบทา
Khmer Khmer Samad Tha Phiep Thua Vy Pseng Tiết Krau Pi Srai Kau Kau Pi Chom Ngai Som Mai Bong Poon Khmer Tha Chua Ruom Ka Bosh Naut Lưu Ni Nhu Tê Rua Yeung Nung Ban Leh Và Yeung Men Leh Tha Mui Nung Tham Bay Krau Lang Ping Manako Đình Kap Yuan Kap Khoang Kap Sae Ka Ban Đã Bà Chong Thua Nung Rua Sop Ngay Yeung Nung Sngim Sngim Yeung Krau Vya อันเมียนในบ่าขมิ้นในนาเกิดเฟอร์ตามเด็กกับเป็นไปนับเป็นแต่ยิ่งชนะให้ปูเวียนเอาแต่ปลาประเทศตังประเทศได้แต่ยิ่งไอ้คนเวียนมาบังกราบไอ้มาสมรสไอ้ที่อันนั้นมันหล่อเมื่อบ่าเพราะฉะนั้นตัวเช่นเอาขนมระทาวิบาลเอาขนมกองยุทธปลเข็มระพูเม้นก็เมียนแต่ยิ่งขมายเมียนมันเตรียมการขมายได้เกี่ยมันยุโรปเนื้อขว้างหายเกี่ยกิตาเลิกนี่จะเลิกจงกราวหายได้ ยังเต่าตายบ้าหลังบ้าตรงไปจมูกเนี้ยยังเมียนประเทศฮัตทะเลไข่มือจมหนวนบ้าฮัตทะเลไข่ในเขตโปร่งเปลี่ยนกรงปารีมาไปเบตุลามปันบุญโรยกาสมุยบ้านสัญญาทานหนึ่งโจลมาจุยเมืองหรือนี่บ้าประเทศได้มันตันบ้านสัญญายื่นหนึ่งเพียเยี่ยมแต่ตรงต่อติด เนี่ยได้คิดท่ายังโจรวมกับบอชนาทเอาอีกนะปะสุนกรจีดเนี่ยแต่เนี่ยดับบานพอลประโยชน์คืออาควางหนึ่งจะวายยุนบอเวนั้นโลกอาคิดท่าเมดังนำกันนะปะสุนกรจีดนั้นกลุ่มร้อยล้อคลุ้นไอโซเตลโดยกูอาควางหายก็จีใส่ชกายเด็กแพ้ใส่หนึ่งมาแต่คิดท่าปูอ่อนลงเนี่ยดับคอมประทอยชีวิต โจเตอร์โปรโลกเลยชาติโยบายขนมสตรอกโลกเนี้ยเจียมนุคลาฮานคลังนะอาจเมียนเจียมนุคลาฮานคลังนะฮะก็สไนฮาจีติดพองอาจเมียนเนี้ยนโยบายเคลโคลคลาขนมจำนำนึงแต่ปิ้งเจ็ดหนึ่งการสบายหนึ่งสไลซ์ราคาราโอเคไอออนนึงเนาผมปิ้งมาแต่เพื่อจานโลกเนี้ยคือจีขมายเจสระลัง เจียดเมียตุภูมิโดยตะขมายหรือเกิดสลายจานเจียงพ่องขมายคลาดจำแต่ริกวนปวกเกนุ่งอัดคนไอ้อัดเธอไอ้เนี่ยมังไงได้จำแต่ริกวนจะเตวดามาปิดหน้าหนึ่งยังจองบานมนุษย์ประเภทประบาดทำมึกประกอบหายแต่ยังหนึ่งตัวโรคปิดหน้าเมาส์ประบาดทำมึกหนึ่งเรื่องบ้านนี้จะไม่เตารองจำบ่ารองจำ แต่ยังเมียนเปรองจำเหมือนเฟอร์สกามาเพียบโนเตสกามาเพียบยังเฟอร์เต๋อไอ้ขนมการในนี้คือกาบอชนาวด์บ่าลงเนียงนาเมียนเมียนมัตชิโอบายเซนเตียดเมียนกลุ่มโรงสกามาเพียบเซนเตียดก็สวากุมบ่าเมียนไอ้ยังปลาหนึ่งสันบ่ากลมอ้อยเรือเป๊กหนึ่งโรคอวิสุกฤตธรรมดองไอ้หนึ่งเหมือนตันบ้านโดยเฉพาะ เมียนปนมานก็ปราบปนังตัดสินจ่อเธออย่างน้าเอาทฤษฎีชนะสินเฮ้ยสมมันต่อสไวน์โรคมนุษย์ต่อตัวตีดอย่างประตูบ้านมนุษย์แปลนทฤษฎีอย่างมันจังประตูเราคัดมั่วดมเราก็บ้ามันเมนกัดกวาดดมเรามั่วได้ใบกบาลตีนี่คือกระนาปะสายบรรทัดนโยบายปะรีไอพวกมันตรีเนี่ยดักน้อมคือเชี่ยมั่วจำบ้านเราแต่เรียนโยกมนิด เจ้ไอรีไอบกกลตุกเจ้โตว่าบายังโยบกกลเธอทมบาอาบกกลนึ่งเวอากระโดยสอบไงนึงเอาไว้เว้ยเวมันอากระตามเตอพองเตอหรืออารมณ์เรียงมันสดับไปชิวขมายพบโลกจิตกรุบรับอ่านไงมุ่งจำบานจับสายเพลงมิดบัดรบบลกโอนก้อยวันนาไอมันลำเธอห้อง ให้ก็เมียนมิดเนี่ยสดับชูจัดจังสดับทีสเพราะในหล่อตอนไงนี่ผมเซาเมียนใส่เรื่องไว้จ้าน